ލިޔުންތެރިޔަކާއެކު. އެހެންނޫންތޯ؟ ދެން މީ އަޅުމެންގެ މިހާރު އަލަށް މި ބަދަލުތަކާ އެއްކޮށް ފަހުން ފުރަތަމަ މެހެމާން އިނގޭތޯ؟ މި ސެގްމަންޓުގަ ބައިވެރިވާ. މި ސެގްމަންޓުގަ ބައިވެރިވާ. އަޅުމެންނާ އެކީގަ މި އިންނެވީ ޒިދާން މުހައްމަދު. ވަރަށް ޒިދާން، ވަރަށް ބޮޑަށް މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ވަރަށް އުފާވެއްޖެ މިކަހަލަ ޕްލެޓްފޯމަކުން ދިމާވީމަ. ޒިދާން، މި ދެންމެ އަޑުކޮޅެއް ގެނެސްދިނީމެއްނުތޯ؟ ކޯޗެއްތޯ؟ ބަހާބަރުތޯ؟ ވަރަށް އުނދަގޫ ސުވާލަކަށް އަޅުގަނޑަށް މިވީ. އަސްލުވެސް އެ ފާހަގަކުރި ގޮތުން ކަލަ ގިނަ އޮޕްޝަންތަކެއް ދިނީމަ. ތަންކޮޅެއް އޮޅުން އަރާ ވެސް ވެދާނެ. އޮޅުން އަރާ. މިހާރު އެ ތިން ޕްރޮގްރާމްސް ގާތްގަނޑަކަށް އެއްގޮތަކަށް ކަންނޭނގެ ހުންނަނީ. އެހެން ކަންނޭނގެ ވީ. ކޮންމެއަކަސް ހަމަ މި ކުޑަ އިންތިޒާރެއް ކޮށްލަން މި ޖެހެނީ ނޫންތޯ؟ އަޅުމެން ހަމަ ކޮންމެވެސް ހިސާބަކުން ނަތީޖާއަށް ވެސް ޖެހިލާނަން. އެހެންނަމަވެސް މި ވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ ހަމަ ޒިދާންގެ މަސައްކަތްތަކާ އެހެންނޫންތޯ؟ ހާއްސަކޮށް މި ލިޔުންތެރިޔަކާއެކު މި ސެގްމަންޓަކީ ހަމަ ލިޔުންތެރިކަމަށް މި ހުންނަ ޝައުގުވެރިކަމާ އެކަންކަމާ ގުޅިގެން ހަމަ ކުރިއަރަމުން އަންނަ އެކި އެކި ފަރާތްތަކުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުން. ދެން ޒިދާން އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ހަމަ މީޑިއާއާ ވެސް ވަރަށް ރައްޓެހި ބޭފުޅެއްގެ ގޮތުގަ މީޑިއާގެ ދާއިރާގަސް މަސައްކަތް ކުރައްވާ ލިޔުންތެރިއެއް، ނޫސްވެރިއެއް، ޅެންވެރިއެއް ވެސް. ދެން އަނެއްކާ ވަރަށް ސޯޝަލް މީޑިއާގެ ޒިދާން ފެނިގެންދޭ. އެހެންވީމަ ފަށަމާ ހިނގާ ލިޔުންތެރިކަމުގެ މި ހިސާބުން. އެހެންނު؟ ކިހިނެއް އަސްލު މި ލިޔުންތެރިކަމުގެ ތެރެއަށް މިހާ ވަދެވުނީ؟ ލިޔުންތެރިކަމުގެ ދާއިރާ އަސްލު މިބުނީ އާއްމުންނަށް ލިޔުންތެރި ގޮތަށް އެނގިފަ އޮންނާނެ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. ދެން އެ ވީ ގޮތަކީ އަޅުގަނޑު ވެސް އެއްކަލަ ހަމަ މި އަތޮޅު ތެރޭގެ ގިނަ މީހުންނަށް މި ދިމާވާ ގޮތަށް ސްކޫލް ނިންމާފަ މި ޖެހެނީ މާލެއަށް ބަދަލުވާން. ދެން މާލެއަށް ބަދަލުވެފަސް އަޅުގަނޑު އޭރުގެ އެންމެ ހަމަ ސްކޫލް ދައުރުގެ ވެސް އެންމެ އިންޓްރެސްޓް ހުރި އެއްކަ އައިޓީ ކޮމްޕިއުޓަރސް އަބަދުވެސް އެއްކަ އޯލެވެލް ދުވަސްވަރުވެސް އެންމެ ބޮޑަށް އުޅުނީ ހަމަ އަބަދުވެސް ލެޕްޓޮޕެއް ހިފައިގެން އޭގެ ކޮންމެސް މަރާމާތެއް ނޫނީ ކޮންމެސް ސޮފްޓްވެއާއެއްގެ މަސައްކަތު އެހެން އުޅުމުގެ ތެރޭގަ އަސްލު ވަރަށް ބޮޑަށް އޭގެ އަސަރު ހުރި އޯލެވެލް ވެސް ކޮށްފަ. އަބަދު އެކަމުގަ އުޅުނީ. ދެން އެހެންވީމަ އެ ހަމަ ބޭނުންވި އެއްކަ އެ އަސަރު ކުރިޔަސް މި އެ ދާއިރާއިން ކުރިއަށް ދެވޭނެކަން ފުރަތަމަ ޕޭރެންޓުންނަށް އޭތި އަންގަދޭން. އެހެންވީމަ އަޅުގަނޑު އައި ގޮތަށް ހަމަ އޯލެވެލް ރިޒަލްޓް ވެސް ނުލިބެނީސް ހަމަ އައިޓީ ދާއިރާއިން ކިޔަވަން ފެށީ. C3 ސެޓްފިކެޓް ލެވެލް ތިނަކުން ހަމަ ފެށީ. ދެން ފަށައިގެން މި ކިޔަވަމުން ދިޔަ ދުވަސްވަރުގަ އަސްލު ރައްޓެއްސަކާ މި ކޮފީ މޭޒަކުން ދިމާވެގެން ބުނަނީ ތިމަންނަ ބްލޮގެއް އެބަ ހިންގަމޭ، ހިނގާބަލާށޭ މިއަށް ކޮންމެސް ކަހަލަ ކޮންޓްރިބިއުޝަނެއް ދޭން ލިޔަން ހެއްޔޭ. އަޅުގަނޑު ބުނީ ދެން ސްކޫލުގަ އުޅުނުއިރު ލިޔަމޭ ކޮންމެސް ވަރަކަށް ދޯ. ދެން މި ލިޔެދެވިދާނެ ހަމަ އަނެއް އާޓިކަލް އެއްޗެހި މި ހުސް ވަގުތުގަ. ދެން އޭރު ކޮލެޖަށް ދަމުން މިހެން މި ބްލޮގަށް މި ލިޔެދިނީ. ދެން އެ ލިޔެދިނުމުގެ ތެރޭގަ އަސްލު އަޅުގަނޑު ލިޔުނު ގިނަ ލިޔުންތައް މި ވަރަށް ގިނަ އޯޑިއެންސަކަށް މި ދިޔައީ. ދެން މީހުންނަށް ވަރަށް ކަމުދިޔަ. އަޅުގަނޑު މި ބޮޑަށް މި ލިޔަނީސް ބޮޑަށް. އަޅުގަނޑަކަށް ނޭނގެ ދެން އަޅުގަނޑު މިޒާޖުގަ ހުންނަ ކަމެއްކަން އެކަމް މީހުންނަށް ބޮޑަށް މި ބަހުސް ކުރެވޭ ކަހަލަ އެއްޗެއް ބޮޑަށް އަޅުގަނޑު އޭރުގެސް ހަމަ ލިޔަން އަލަށް ފަށައިގެން. ދެން ކުޑަކޮށް އޭރު ސިކުނޑި ވެސް ރާވާނެ ވަރަށް އެއްކަލަ މުޖްތަމަޢު ތެރޭގަ ކޮންޓްރޮވާޝަލް ޓޮޕިކްތަކަށް މި ލިޔަނީ ވެސް ފުރަތަމަ ދޯ. އެހެން ޕަބްލިކް ތެރޭ ވަރަށް ހޫނު މި ބަހުސްތަކަށް ވެސް ވެގެން ދިޔަ ބައެއް ފަހަރު އެހެން ލިޔެފަ ހުރި އެއްޗެއް. ދެން މިހެން އެކެ އޭތި ސަމާލުކަމަށް އައީ ނޫހެއްގަ އޭރު މި ނޫހެއްގެ އެޑިޓަރ، ދުވަސްގެ އެޑިޓަރ މި އެނގުނީ މި ޒިދާން އެބަ ލިޔޭކަން މި ނޫހުގަ. ދެން އެ ބްލޮގާ، އެ ބްލޮގް ހިންގި ފަރާތާ ކޮންމެސް ވަރެއްގެ ގުޅުމެއް އޮންނާތީވެ، އޭނަ މެދުވެރިކޮށް އަޅުގަނޑަށް އެޕްރޯޗް ކުރަނީ އަންނަން ވީނު ހެއްޔޭ ދުވަސްއަށް ދޯ. ދެން އޭރު އަޅުގަނޑަކަށް ނޫސްވެރިކަން ހަމަ އަލިފް ބާ ވެސް ނޭނގެ ހަގީގަތަށް. ނޫސްވެރިކަމަކީ އަޅުގަނޑަށް އެނގެނީ ޓީވީން ކިޔާ ހަބަރު، އެ ހަބަރު ކިޔާ ގޮތް ކޮންމެސް ވަރަކަށް އިވޭ އަބަދުވެސް ޓީވީ ކައިރި އެހެން އިންނާތީވެ އަޅުގަނޑަށް ހަބަރުގެ އޮނިގަނޑު އޮންނަ ގޮތް އަބަދުވެސް އެނގޭ. އެ ހަބަރު ހަމަ ކިޔާ މި ފަށާ ގޮތާ އެ ނިމުމާ ހަމަޔަށް ދަންދެން ހަބަރު އޮންނަންވީ ގޮތް އެނގޭ. ދެން އަޅުގަނޑު ބުނެފިން ދެން އަނެއްހެން މީޑިއާ މަސައްކަތެއް ނޫނޭ. ދެން ހަމައެކަނި ލިޔެދެނީއޭ އާޓިކަލް. ދެން މައްސަލައެއް ނެތޭ. އާޓިކަލް ލިޔެދެވިދާނެ. ދެން ގޮއްސަ މި ދުވަސްއަށް މި ލިޔަނީ އޭރު އެ ލިބުނު ފުރުސަތުގެ ތެރެއިން. ދެން މި ދުވަސްގެ އެޑިޓާ ބޭނުންވެއްޖެ އަޅުގަނޑު ލައްވާ ހަބަރެއް ލިޔުމަށް. ދެން ހަބަރެއް ލިޔަން ދިނީމަސް ހަމަ އެއްކަލަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މީހުން އެއްކަ ޖަޒުބާތުގަ ޖެހޭ ކަހަލަ އެއްޗެއް ފުރަތަމަ ވެސް ލިޔުނު. އޭރު ސުޕާރީ އަގު ބޮޑުވެގެން ފުރަތަމަ ދެން އެ ރަސްލީގެ އަގު ބޮޑުވެގެން އާއްމުން ރަތަށް އަރައިގެން އުޅޭ ކަހަލަ ކޮންމެސް އާޓިކަލް އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމަ އަނެއް ހަބަރަކަށް ވެސް ލިޔުނީ. ދެން ތަންކޮޅެއް ރިޕޯޓް ސްޓައިލަކަށް އޭތި ވެސް ލިޔުނީ. އެކަމު ދެން އޭނަ ބުނެފަ އެބަ ހުއްޓޭ އޭގެ ވައްޓަފާޅި ހަބަރު ލިޔެވޭނެ. އެހެންމަ ހިނގާށޭ ހަބަރު ލިޔަން. ދެން މަޑުމަޑުން އެއްކަލަ ދުވާލަކު އެހެން ހަބަރެއް ލިޔަމުން އެ ކޮންޓެންޓް އިތުރުވަމުން އެހެން އައިސް ދުވަސްގެ ތެރެއިން ބޮޑަށް މި ނޫސްވެރިކަމުގެ ތެރެއަށް އަނެއްހެން ބޮޑަށް ވަދެވިފަ އިންނާނެ. ލިޔުންތެރިކަމުގެ ފެށުމަކީ މި ބުނާހެން އެއްކަލަ ބްލޮގްގަ އެ ލިޔަން ފެށި ފެށުން އަސްލު. ހަމަ ލިޔުންތެރިކަމަކީ ފަސޭހަކަމެއް ނޫން އެހެންތޯ؟ އެއީކީ އަދި ކޮންމެ މީހަކަށް އެހެން ކުރެވިދާނެ ހުނަރެއް އެހެންތޯ؟ ހަމަ ފަންނާ ހުނަރެއް. މި ކަންކަމުގެ ތެރެއިން ހަމަ ވަރަށް ޚާއްޞަ ހުނަރެއްގެ ގޮތުގަ އެހެންތޯ ލިޔުންތެރިކަން ވެސް މި ފާހަގަކުރެވިގެން މި ދަނީ. ދެން ޒިދާންގެ ވާހަކައިން މި ޓެކަށް ލޯބިކުރާ، ޓެކަށް ލޯބި ކުރުމުގެ އެ ޝައުގު ހުރެގެން ކިޔަވަމުން ވެސް ދިޔަ. އެހެންނަމަވެސް މުޅި އެތި އަނެއް ކޮޅަށް އެހެންނުތަ މިއައީ؟ މިހާރު މި ލެޕްޓޮޕް ގެންގުޅެންޏާ އެ ލިޔަން. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ މި ޓެކާ ވެސް ވަރަށް ގުޅޭ އެހެންނުތަ؟ ދެން ޒަމާނަކީ ހަމަ ޓެކްނޮލޮޖީގެ ޒަމާން ވީމަ އަނެއްކާ ބްލޮގަކަށް އެންމެ ފުރަތަމަ ލިޔަން ވެސް މި ފެށީ. އެހެން. ދެން މި ޒިދާނަކީ ހަމައެކަނި ލިޔުންތެރިއެއް ނޫން އެހެންނުތޯ؟ ޅެން ހަދާ މިކަހަލަ ކަންކަން ވެސް އެބަ ކުރޭ. ކިހިނެއްބާ އެ ފަންނު ތަރައްގީ ކުރީ؟ އަޅުގަނޑު ދެން އަސްލު މި ލިޔުމުގެ ތެރެއިން އުޅެފަ މި ނޫސްވެރިކަމުގެ ތެރެއަށް ވަދެވުނީ. ދެން ވަދެގެން އޭރު މި އަޅުގަނޑު މަސައްކަތް މި އުޅުނީ، ކިޔަވަން އުޅުނީ ހުޅުމާލޭގަ. ދެން އޭރު ހުޅުމާލެއަކީ މާލެއާ އަނެއްހެން ކޮމްޕެއާ ކުރާއިރު އޭރު އަދި ބްރިޖް ވެސް ނާޅާ ވަރަށް ކުރީގެ ވާހަކަ މި ދައްކަނީ. 2016 ހިސާބުގަ. އެހެންވީމަ އޭރުގަ އަސްލު އެ ތާނގަ ހުޅުމާލެ އަދި ޑިވެލޮޕް ވަމުން އައި ދުވަސްވަރު ވުމާއެކީގަ އަނެއް އޮޕޮޗުނިޓީތައް ވެސް ތަންކޮޅެއް މަދުކޮށް ފެނުނީ. މި ބުނި ކޮލެޖްތައް ވެސް އެންމެ ކެމްޕަސްއެއް ހުރީ. ދެން އަޅުގަނޑު ކިޔެވުނީ، އެތަނުން ކިޔެވުނީ އެޑްވާންސް ސެޓްފިކެޓާ ހަމަޔަށް. ސޯ، މާލެ ޗޭންޖްވާން ޖެހުނީ. ދެން މާލެ އޭރު ބްރިޖް ވެސް ނޯންނާތީ އެކޮށް ފެރީގަ އުނދަގޫ ކަމަކަށް ދެއްތޯ ވާނެ. އެހެންވެ އަޅުގަނޑުމެން ފެމިލީ މާލެއަށް ބަދަލުވީ. ވެފަ މިކޮޅުގަ ދެން ކޮންޓިނިއު ކުރީ ކިޔެވުން. އެހެން ކުރަމުން ގޮސް ދެން އެއްކަލަ އަދިވެސް އެއްކަލަ މި ޅެންވެރިކަމުގެ ތެރެއަށް ނޫނީ ލިޔުންތެރިކަން އިތުރަށް އެޑްވާންސް ކުރުމުގެ ކުރިއަށް ޖެހިލާއިރު އެއްކަލަ ނޫސްވެރިކަން ފުޅާވެގެން އައީ މި މާލެ ޗޭންޖްވެފަ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އޭރު ހުރި ވަރަށް ބޮޑަށް މީގެ ތެރެއަށް ހަމަ އަނެއް މީ ބުނަންޏާ އެއްކަ އެޑިކްޓްވާ ކަމެއް އަސްލު ނޫސްވެރިކަމަކީ. ވަރަށް އުނދަގޫ ކަމަކަށް ވަނީ. ދެން އަޅުގަނޑު އަނެއް މި ޖޮއިން ކުރީ ހަމަ އޮފީހަކަށް މިއަދު ނޫހަށް ޕާޓް ޓައިމްކޮށް ވަޒީފާއަށް. ދެން އެތަނުގަ ހަމަ ވަރަށް ބޮޑަށް އެއްކަލަ އޮފީސް އެކްސްޕީރިއެންސް ލިބި މީގެ ތެރެއަށް ބޮޑަށް ވަދެވި. މިހެން އުޅުމުގެ ތެރޭގަ ދެން އަޅުގަނޑު އެއްކަ ކޮލެޖުގަ ވެސް ވަރަށް އެކްޓިވްކޮށް އުޅެނީ މި ހަރަކާތްތަކުގަ ވެސް މިހެން ބައިވެރިވެ މިހެން އުޅޭތީ. އަސްލު މިކޮޅު ކޮލެޖް ކުދިން އެދިއްޖެ ޒިދާން ކައިރި ބުނި މިހާރު އޮތް އިލެކްޝަންގަ ކުރިމަތިލާށޭ. އެއީ ހުޅުމާލޭގަ އަޅުގަނޑުމެން އެއްކަލަ އެކަނިމާ އެކަނި. އޭރު އެކޮޅުގަ ނޯވޭ އިލެކްޓެޑް ބޮޑީއެއް. އިލެކްޓެޑް ބޮޑީއެއް އޮތް އެކަމު ވީގޮތަކީ ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ގިނަ ކުދިން ކޯސްތައް ޑްރޮޕް ކޮށްފަ ދެން އެކި އެކި ރީޒަންއަށް ކޮލެޖް ދޫކޮށް ދިޔައީމަ އަޅުގަނޑުމެންނަށް ޖެހުނީ ހަވާލުވާން. އަނެއް ދެން އަޅުގަނޑުމެން އެއްކަލަ އަނެއް ކީކޭ ދަންނަވާނީ މަތިން ބެންޗީގެ އެކަހަލަ ގޮތަކަށް މި އުޅުނީ. ދެން ވަރަށް އެކްޓިވްކޮށް މިކޮޅުގެ އަސްލު އިލެކްޓެޑް އެސޯސިއޭޝަންއާ އަޅުގަނޑު އެ ކުދިންނަށް ބުނާ ދެރަ ބަހެއް ނޫން. އެކަމު އަޅުގަނޑުމެން ވަރަށް އެކްޓިވްކޮށް ހަމަ ގިނަ ފަހަރަށް މިކޮޅަށްވުރެން ވެސް އެކޮޅުގެ ހަރަކާތްތައް ރަނގަޅު. އެހެންވީމަ އޭތި އޮތީ ވަރަށް ބޮޑަށް މެނޭޖްމަންޓަށް ވެސް ކުދިންނަށް ވެސް ފާހަގަވެފަ. ދެން އަޅުގަނޑުމެން ކައިރި އެދުނީ ކުރިމަތިލާން. ދެން އަޅުގަނޑު ހަމަ ބޮޑު ޓީމެއް ނަގައިގެން އެއްކަ ކޯލިޝަން ސްޓައިލަށް ގޮއްސަ އަސްލު އިލެކްޓްވީ. ދެން އިރާދަކުރެއްވީތީ އޭރު އަދި ޖަމިއްޔާގެ ރައީސަކަށް އިލެކްޓް ވެފަ އިންނަނީ. އެހެންވީމަ ވާގޮތަކީ ވަރަށް ބުރަވެއްޖެ ކޮލެޖް. ދެން ޖެހިއްޖެ ކޮންމެ ގޮތެއް ވިޔަސް މިއަދު ނޫހުގަ ގާތްގަނޑަކަށް 5-6 މަސްވަރު މަސައްކަތް ކޮށްލާ ނޫސްވެރިކަމާ ދުރަށް ޖެހިލަން. މި ޖެހުން މި ވަގުތީ ގޮތުން އަސްލު ދުރަށް މި ޖެހުނު ޖެހުން ވީ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމެއް. ހުސްކަމެއް އައިސް ވަރަށް ބޮޑު. ދެން މި އުނދަގޫ ވެގެން ރައްޓެއްސެއް ކައިރި ހަމަ ކޮފީއަކަށް ގޮސް މި ޝަކުވާ މި ކުރަނީ. އަސްލު ހަމަ ވަރަށް ލިޔާ ހިތްވޭ. ހަމަ މި މަސައްކަތް ކުރާ ހިތްވޭ. އެކަމް ވަރަށް ބިޒީ ކޮލެޖް ކިހިނެއް ހަދާނީ ދޯ. ދެން ވަރަށް ސަޅި ސަޖެޝަނެއް ދެން. ބްލޮގެއް ހަދާށޭ ބުނީ ދޯ. ހަދާފަ އޭރުން ބޭނުން ތަނެއްގަ ހުރެގެން ބޭނުން ގަޑިއެއްގަ ކުރެވޭނެ ނޫންހޭ. އެއީ އަސްލު އެއްކަ ލިޔާ ކުއްޖާ އެ ނަން އައި ހިސާބަކީ. އެ ބްލޮގަށް ކިޔާނެ ނަމެއް ދޭށޭ ބުނީމަ ބުނީ ތީ ލިޔާ ކުއްޖާއެއް ނޫންހޭ. ހަމަ ލިޔާ ކުއްޖާ ކިޔާށޭ ބްލޮގަށް ވެސް. ދެން އަޅުގަނޑު އަސްލު މިކަން މި ފާހަގަކޮށްލީ އެއްކަ ލިޔާ ކުއްޖާ އެ ޒިދާންއަށްވުރެ ވެސް ލިޔާ ކުއްޖާ މަޝްހޫރު އޭރު. ޒިދާން ނޭނގިދާނެ ގިނަ މީހުންނަށް. އެކަމު އެހެން ބުނެފިއްޔާ އެނގިދާނެ. އެހެން އެގޮތުން އަޅުގަނޑު ނަން އައިސް އިންނަނީ. ދެން އަޅުގަނޑު އަބަދުވެސް ބޭނުންވޭ އެއްކަ ލިޔުންތެރިކަމުގެ އެކި ކަންކަން މި ކަމެއް ފަށައިފިއްޔާ ދެން އޭތި އެކްސްޕްލޯ ކުރަން ބޭނުންވާނެ. އެހެންވީމަ ލިޔުންތެރިކަމުގެ ތެރެއިން ވެސް މިހެން އުޅެނިކޮށް އަޅުގަނޑުގެ ޝައުގު ކޮންމެސް ވަރަކަށް އުފެދިފަ ހުރި ކަމަކަށް ވީ ޅެންވެރިކަން. ދެން ދިވެހިބަހުގެ އެކަޑަމީން ކުރިއަށް ގެންދިޔަ ހަމަ ކުރު ކޯހެއް، ޓްރޭނިންއެއް ދެން އަނެއްހެން ބުނަންޏާ. އޭގަ ހަމަ މި ފުންނާބު އުސް ޅެންވެރިން ކިޔަވާދެއްވި. ދެން ބުނަންތަ މީގަ ބައިވެރިވާނީ ދެން އަނެއްހެން އޮންލައިންކޮށް ގެންދާ އެއްޗެއް ވީމަ އީޒީ ވާނެތާ ގޭގަ ހުރެގެން ބައިވެރިވެވޭނެ. ދެން އޭތި ފުރިހަމަ ކުރީމަ އެއްކަ ޅެންވެރިކަމުގެ ބޭސިކް އެނގިއްޖެ ދޯ. އެ އެންމެ މުހިއްމު ކަންކަން އެއްކަ މި ކިޔާ ކާފިޔާއާ ބަނޑުވަށް މި ކުރާ މިހެން ގޮސް މި ވަޒަނާ މިކަންކަން އެނގިއްޖެ. ދެން އެނގުނީމަ ދެން އޭރު ދެން ލިޔާނެ ޅެން ދޯ. ދެން އަނެއްހެން ހަމަ ޅެންވެރި ދޭތެރެކޮށް ޅެމެއް ލިޔެލާހެން އުޅުނީ. މިހެން އުޅެފަ އަސްލު އެއްދުވަހެއްގަ ދެން މާ ކުރާ ހިތްވެއްޖެ ކަމަކަށް ލަވަ ލިޔަން. ލަވައެއް ހަމަ ލިޔަން ބޭނުންވެއްޖެ. ދެން ރައްޓެއްސެއް އުޅޭނެ އެއްކަ މިއުޒިކް ހަދާ ކުއްޖެއް. ދެން އޭނަ ކިޔާ ބުނީ މި އެބަ ހަދަމޭ މި ރާގަށް. ދެން އަޅުގަނޑު ވަރަށް ލޯބިވާ ތަނެއް އަޅުގަނޑުގެ ރަށަކީ. ރާވާދޯ. ދެން ރަށަށް އެބަޖެހޭ ލަވައެއް ހަދަން. އެހެންވީމަ މި ރާގަށް ލަވައެއް ހަދަން އެބަޖެހޭ. އަޅުގަނޑު ދޭނަމޭ ލިޔެފަ ދެން ތިކޮޅުން ކިޔާދޭށޭ ދެން. ދެން އަޅުގަނޑު ލަވަ ހަދާފަ ދިނީމަ ބުނީ ވަރަށް ސަޅިޔޯ ދޯ ހަމަ. ވަރަށް ރަނގަޅޯ. ދެން އަސްލު އެކަ ޅެންވެރިކަމުގެ ކަންކަން އެނގިފަ ހުރީމަ، އެކަމު އެއަށްވުރެ ތަފާތު މަސައްކަތެއް ލަވަޔަކީ. ލަވައެއް ޖެހޭނެ ރާގަކަށް ފައްތަން ކޮންމެ ގޮތެއް ވެސް. ނޫނީ އަލަށް އުފައްދާ ރާގަކަށް ވެސް ޅެން ޖެހޭނެ ރާގަށް އޮންނަން. އެހެންވީމަ، އެ ވަރަށް ޗެލެންޖިން ކަމަކަށް ވީ. ވަރަށް ގިނަ ވަގުތު ބޯގަނެގެން ވަރަށް ބޮޑަށް ހަމަ އޭގެ ތެރެއަށް ވަދެވިގެން އަސްލު އެ ލަވަ ތައްޔާރު ކުރެވުނީ. ދެން މި ލޯބީގެ ލަވައެއް އެބަ އަޑު އިވޭ. ވަރަށް ހިތްގައިމު ލަވައެއް ލޯބީގެ. އަޑު އަޑުން އެބަ އިވޭ. ކުޑަކޮށް ލޯބީގެތޯ، ކިހިނެއްތޯ، ރަށުގެ ލޯބި ލަވައެއް އެހެންތޯ؟ ރަށުގެ މި ލަވައެއް އެ ދެން މި އޭރު ފުރަތަމަ ހެދި ލަވައިގެ މި ވާހަކަ. ދެން މިހާރު މި އަޑު އިވެނީ. ތިބުނި ގޮތުން ވެއްޖެއްޔާ ހުންނާނެ އިނގޭ ލޯބި. މާނައަކީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފައި މި މުއްދަތުގެ ތެރޭގަ. ވަރަށް ގިނަ ލަވަ މިހާރު ހުންނާނެ ހެދިފަ. ޒިދާންގެ ރީތި ލަވައެއް މި އަޑު އިވެނީ. މި ބަލަނީ ކޮންމެސް ވަރަކަށް އެހުންތެރިންނަށް ކުޑަކޮށް އިއްވާލެވޭތޯ. އަސަރަކުން ކުރުވި އެ ހިނދުން ލޯބި. އަސަރެއްގެ ވާހަކަ. ކިހިނެއް އުފެދުނު ލަވައެއްތޯ؟ މި ދެން ހަމަ އަހަރެން ލަވައެއް ހަދަންވެގެން، ލޯބީގެ ލަވައެއް ހަދަންވެގެން ހެދި ލަވައެއް ދެން. މީގަ އެކަމު ވަރަށް އެހެން ކަހަލަ ކަމެއް ދިމާވި އިނގޭ. މި ލަވަ މި ރިލީޒް ކުރީމަ ދެން ކުރީގަ އަޅުގަނޑާ އެއްކަލަ ދެން ކީކޭ ބުނާނެ ދެން އަންނާނެތާ ދޯ. ލޯބީގެ ބައިވެސް އޮންނާނެ ދެން. އޭގެ ދެން ދެ ކުއްޖަކު ވަރަށް ހުރި ކޮމެންޓު ކޮށްފަ. އެ އިއްތިފާގެއް. ކުޑަކޮށް ލަޑަށް ވެސް ލިބުނީ އެ ލަޑު. އެއީ އެއްވެސް ގޮތަކުން އެއްވެސް މީހަކަށް ނިސްބަތްކޮށް ހެދި ލަވައެއް ނޫނޭ. ދެން އަނެއްހެން ލޯބީގެ ލަވައެއް ހަމަ ހިތަށް އެރި ދެން ތަފާތު ޖެނެރާގެ ލަވައެއް ހަދާނީ ދެން. ޒިދާން، މި ކޮބާބާ ޒުވާނެއްގެ ހައިސިއްޔަތުން ހާއްސަކޮށް ހަމަ މި ފަންނުން ކުރިއަށް ދާން ބޭނުންވާ ޒުވާނުންނަށް ޒިދާން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ޅެންވެރިކަމާ ލިޔުންތެރިކަމަކީ އަޅުމެން ވެސް ކުރިން ފާހަގަކޮށްލި ހަމަ ވަރަށް ހާއްސަ ވަކި ހުނަރެއް. އެހެން ނޫން؟ ކޮބާތޯ ޒުވާނުންނަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ އަސްލު ހުނަރެއް މި ހުނަރަކީ އަސްލު އަމިއްލައަށް އޭތި އިތުރަށް ފައްކާ ކުރެވޭ ކަމެއް. ދެން އެ ހުނަރު އޭކީ އަސްލު ހަގީގަތުގަ ތަނަކަށް ގޮސްގެން މި ދަސްކުރާ. މިހާރު އަޅުގަނޑު ދަސްކުރި ޅެންވެރިކަމުގެ ބޭސިކް ލަވަ މި ހަދަނީ. ލަވަޔާ ޅެމަކީ އަސްލު މީހުން ގަބޫލުކުރުން، މީހުން ގަބޫލުވެސް ކުރާނެ، ގިނަ ބޭފުޅުން ހަމަ ގަބޫލު ކުރާނެ މި ވަރަށް ތަފާތު ދެ ކަމެއް ހަގީގަތުގަ. އަނެއްހެން މި ވަޒަން ބަހުރުވައިގެ ބައިތަކެއް އެކަމަކު ވެސް ވަރަށް ބޮޑު ތަފާތެއް އެބަ ހުރޭ. އެހެންވީމަ ކޮންމެ ހުނަރެއް ވަކި ނޫސްވެރިކަން، ލިޔުންތެރިކަން އެކަންޏެއް ކޮންމެ ކަމެއް ވެސް ކުރިއަށް، އޭގަ ކުރިއަށް ދާން ބޭނުންވޭ ފުރަތަމަ ކަމަކީ އަޒުމު ވަރަށް ވަރުގަދަ ވާން ޖެހޭނެ. މި އަޅުގަނޑުގެ ރައްޓެއްސެއް ބުނޭ ހަނދާ ހަމައިގެ ހުންނަން ޖެހޭނެ އުއްމީދު ކޮންމެ ކަމެއްގަ ވެސް. އެހެންވީމަ އެ ހިސާބަށް އުއްމީދު ހުންނަން ޖެހޭނެ. ދެން ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުގެ މި ކަމެއް ކުރަން ޖެހޭ އެ ކަމެއް ކޮށްފަ އެ އަޅުގަނޑު އަބަދު ވިސްނާނެ. ޓާގެޓް އެޗީވް ވަންދެން ހަމަ ޓްރައި ކުރާނެ. އެހެންވީމަ އެ ލަވަ ހެދުމުގެ ބައިވެސް އެ ނިމެންދެން ހަމަ ވަރަށް މަސައްކަތް ކުރި. މިރޭ ހަމަ ހޭލާ އިނދެގެން އޭތި ނިންމާފަ ރެކޯޑިން ހަވާލުކޮށްފަ އަޅުގަނޑު ނިދީ. އެހެންވީމަ އޭގެ މާނައަކީ އެ ކަމެއް ކުރަން ބޭނުންވެއްޖެ ހަމަ އެ ކުރެވެންދެން ހަމަ މަސައްކަތް ކުރާނެ. ބައެއް ފަހަރަށް ފެއިލްވާނެ. އެ ދެތިން ފަހަރު އަޅުގަނޑު އަމިއްލައަށް ވެސް ކިޔުން އެ ދިމާވޭތޯ. ބައެއް ފަހަރު ހަމަ އެ ދޭ އެއްކަލަ ރާގު ފަހަތުން ދުވަން ވެސް ޖެހޭ ބައެއް ފަހަރު. އެހެންވީމަ އެކަހަލަ ސިޓުއޭޝަންތައް ވެސް އާދެ. ބައެއް ލަވަތައް ހަމަ ވަރަށް ބޯގަންނައިގެން ވަރަށް ގިނަ ވަގުތުން އެކަން ކުރެވޭނެ. އެހެންވީމަ ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ ހުނަރެއް ކުރިއެރުވަން ބޭނުމިއްޔާ އޭގަ ހަމަ މި އިތުރަށް މަސައްކަތް އެފޯޓް ލާށޭ. އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެ ކަމެއް ކުރަން ބޭނުންވެއްޖެ ކުރާށޭ. ނުކޮށް ނުތިބެއްޗޭ މީހަކު އެއްޗެއް ކިޔާފާނެތީ. އަޅުގަނޑު ވަރަށް އަޑުއިވޭ ވާހަކައެއް އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން ނޫނީ ތަންކޮޅެއް ދަންނަ މީހުން ފޭންސް ވެސް އުޅޭނެތާ. އެ މީހުން ވެސް ބައެއް ފަހަރު ބުނޭ އެ ވަރަށް ކުރާ ހިތްވާ ކަމެކޭ. އެކަމް ހަމަ ނުކެރޭ ކެމެރާ ކުރިމައްޗަށް އަރާ އަރާ މީހުން ޓިކްޓޮކްގަ މިވަނަ އެއްޗެއް ކިޔާނެ، ކޮމެންޓު ކުރާނެ، މިހެން ހަދާނެ. އާދެ، ޒިދާން މި ހަމަ ވަރަށް ރަނގަޅު، އެހެން ޒުވާނުންނަށް ވަރަށް ރަނގަޅު މެސެޖެއް ތި ދިނީ. ހަމަ އަޅުމެން އުއްމީދު ކުރަނީ މި ޒިދާންގެ ތި ހިތްވަރުން ހަމަ ޒުވާނުންނަށް އެހެންތަ އިތުރަށް ހަމަ މި ދާއިރާ ތަރައްގީ ކުރުމަށް ހަމަ އިތުރު ހިތްވަރެއް ލިބިގެން ދާނެ ކަމަށް. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ޒިދާނާ ބައްދަލުވީމަ. އެހެންތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އަޅުމެން އެދެނީ ތި ދާއިރާގަ އަދިވެސް ކުރިއެރުންތައް ލިބިގެން ދިޔުން އިނގޭތޯ.